영웅의 영리에 안고 떳떳이 돌아와 안기리라. 영리한 최고 살아가는 기, 국수학교 무대 전통들은 최고 살아가는 기의 자애로운 영상을 심장에 마음에 모시고 절대 충성, 절대 복종의 정신으로 우스구 영조를 해방할 전 당의 명령을 집행했습니다. 똑같이 것입니다. 설사 사랑하는 조국 땅은 다시 밟지 못한데도 따뜻한 조국의 흙에 덮이기를 원했던 아들들이 꿈에도 그리 없던 품에 자기의 넋을 묻던 못 잊을 8월의 그 밤. 조국의 명령을 받들어 이역의 혈전장을 누비던 그 모습들은 보이지 않아도 어머니 조국에 드리는 자랑찬 승전 보고가 국기에 뜨겁게 실려오고 있었다. 머나먼 이역에서 조국에로의 수말리 길에 용사들이 덮고 온 공화국기는 그의 종이와 천연함을 지켜 비록 생은 짧았어도 조국과 혁명을 위하여 조금도 두려움 없이 맞받아 나간 그런 삶은 조국과 인민의 기억 속에 길이 남아 빛나게 된다.